উজু পড়তে আমরা নিয়ত না করলেও, নিয়ত যুদিন থাকে না আমার উজু পড়ার, আমরা কইমু উজু অইগেছে, ঠিক আছে। আমি ফুসকুরুনিত পড়ছি, পড়িয়া ডুব দিছি, বালা করি উঠি গেছে, উজু তো অইগেছে। এখন এই নমাজ পড়লাম, নমাজ অইযিবো, ঠিক আছে, উজু অইযিবো, কিন্তু কুনু সওয়াব পাইতা নায়, যে আপনার দিলো ইরাদা নাই কিচ্ছুর, সওয়াব পাইতা নায়, কাম সহি অইযিবো। এখন আখেরাতে যে সময় যাইবা, ইগুর সওয়াব থাকি মহরুম থাকবা। উজুর মাত চলের, ইগু আমরার সবর লাগিও হুনা জরুরি, বা বিভিন্ন সময় বিভিন্ন মানষে জিকাইন। আমরার তালাবা অকলর জানা আছে, সবর জানা আছে। উজু পড়তে আমরা নিয়ত না করলেও, নিয়ত যুদিন থাকে না আমার উজু পড়ার, আমরা কইমু উজু অইগেছে, ঠিক আছে। উজু করতাম, ইটা নিয়ত নাই, আমি ফুসকুরুনিত পড়ছি, পড়িয়া ডুব দিছি, বালা করি উঠি গেছে, উজু তো অইগেছে। এখন এই নমাজ পড়লাম, উজুর ইরাদা আসলো না, উজুর নিয়ত আসলো না, সওয়াব পাইবানি উজুর? নমাজ অইযিবো, ঠিক আছে, উজু অইযিবো, কিন্তু কুনু সওয়াব পাইতা নায়। তে ইলা বউত কাম অকল আছে আমরার, যে আপনার দিলো ইরাদা নাই কিচ্ছুর, সওয়াব পাইতা নায়, কাম সহি অইযিবো। এখন আখেরাতে যে সময় যাইবা, ইগুর সওয়াব থাকি মহরুম থাকবা, হালাকি অত কষ্ট করলা। আর বউত তো কাম অলা আছে, এখন আমরার বউত সময় থাকে, যেহেতু উজু আর গুসলর মাত মাতিলছি, আমরার আম তৌরে একটা ভুল আছে। উজুর মাত চলের, ইগু আমরার সবর লাগিও হুনা জরুরি, বা বিভিন্ন সময় বিভিন্ন মানষে জিকাইন। আমরার আম তৌরে এক রেওয়াজ আছে, যুদিন পুষ্করিণীত গুসল করইন, তে আম তৌরে আমরা ইনো সুন্নত যেলা নায় অলা করইন। আসলে সুন্নত তরিকা আছলো কিলা? আসলে সুন্নত তরিকা আছলো, আপনে পয়লা উজু করইন, পরে গুসল করইন। আসল সুন্নত তরিকা তো অকটাউ, আগে উজু করইন, পরে আপনে গুসল করইন। এখন আমরা পুষ্করিণীত কইবা উজু করতা গিয়া আগে কিলা? আপনে উপরে থাকতে উজু পড়িলাইন, উপরে থাকতে আপনে উজু পড়ইন, মাথা মসহ করিলাইন, এরপরে লামইন। তে আগে উজু করইন, এরপরে গুসল করইন, অখান আসল নিয়ম। অলা অইলো মুস্তাহাব। আমরার থুড়া উল্টা ফাক্কির চালা। আমরার অইলো পয়লা গিয়া গুসল করিলাইন, গুসল করিয়া যে সময় উঠিতরা, উঠতে অউ উজু করিয়া উঠইন। অথচ ফুকাহায়ে কেরামর রায় অইলো যে গুসলর পরে যুদিন আর উজু টুটে না, গুসলর পরে যুদিন উজু টুটে না, তে ফিরিয়া উজু করা মকরুহ। মকরুহ কইতে শরীয়তো বালা কাম নায়। তে যেগু মকরুহ, ই জাতির কাম আমরা করতাম কিতা লাগিয়া? ই মকরুহে তাহরিমি নাও অউক তনজিহিও, কিন্তু যেগু শরীয়তো পছন্দিদা নায়, ই কাম আস্তা জিন্দেগি কিতা লাগি করতাম? তে ইলাও বউত জিনিস অকল আছে। আমরার থুড়া খিয়ালর অভাবে হলা করলে সওয়াব অইলো অনে, উল্টা করি এখন সওয়াব অর না বিলকুল। এখন আগে উজু পড়তা আছিল, সওয়াব পাইলা অনে, আপনে বাদে উজু পড়ছইন, সওয়াব তো পাইছইন না, কাম মকরুহ অইছে। ইলাও আমরার বউত কাম আছে। তে আসলে অইলো আমরার কিছু আমল অলা আছে, নিয়ত না করলে অইযিবো, কিন্তু সওয়াব পাইতা নায়। কিছু অইলো, আপনে নিয়ত না করলে কাম তো সহি অইতোউ নায়, সওয়াব তো বাদে পাইতা, আগে অইলে নায়, অইতোউ নায়।